오늘은 폴리머 클레이로 장작나무 캔들 홀더를 만들 거예요. 갈색 점토를 길고 얇게 밀어줍니다. 많이 필요하니까 길게 2줄 밀어주세요. 이제 칼을 이용해서 1cm와 2cm 사이로 일정하지 않게 잘라줍니다. 점토를 다시 둥글고 얇게 밀어주시고요. 둥근 티라이트 양초를 얹은 다음 피모리퀴드를 주변에 발라주세요. 가늘게 민 점토를 주변에 둘러줍니다. 끝부분은 딱 맞게 자른 다음 붙여주세요. 바닥에 필요 없는 부분은 잘라내 주시고요. 처음에 잘라둔 점토들을 하나씩 세워서 붙여주세요. 붙이실 때 안쪽에 피모리퀴드를 먼저 바르고 붙이시면 단단하게 붙일 수 있어요. 전체적으로 붙여줍니다. 이제 칼 등을 이용해서 나무 모양을 내줄 텐데요. 칼 등으로 세로 방향으로 줄을 막 그어주세요. 일정하지 않아도 되니까 불규칙하게 마구 그어주시면 됩니다. 윗부분도 디테일을 살려주시고요. 이제 파스텔로 약간의 색깔을 내줄 텐데요. 먼저 칼로 갈아서 사용을 할게요. 아이보리 색깔은 볼록한 부분을 위주로 칠해줍니다. 저는 갈색 점토가 색깔이 너무 선명해서 좀 더 자연스러워질 수 있도록 아이보리색 컬러를 듬뿍듬뿍 발라줬어요. 그냥 막 발라주시면 됩니다. 이제 검정색 파스텔을 준비해 주시고요. 아이보리 색깔은 반대로 안쪽으로 들어간 부분을 위주로 발라주세요. 이것도 역시 불규칙하게 그냥 막 발라주시면 됩니다. 양초를 꺼내고 안쪽에도 검정색 파스텔을 드문드문 발라줍니다. 이제 오븐에 구워서 마무리 해주시고요. 바니쉬를 바르실 분들은 무광 바니쉬를 발라주세요. 이렇게 해서 장작나무 캔들홀더 만들기는 완성이에요.